넌 꼭 엄마를 뛰어넘어야 해. 어디서? 내가 이길 거니까. 널 아빠로 인정해. 도무 못하겠다. 우리 헤어지자. 당신 같은 머저리가 아니라서 주단태 그 자식 하나도 안 웃었거든. 한 번 몰러 갈 거야. 펜트하우스라지. 우리 엄마가 왜 죽었는지 알고 있죠? 그날의 진실이 뭐예요? 괜히 할 얘기가 있는데 반드시 살릴 거야. 도회관절 로비스트. 그게 나야. 당장이라도 주단태 죽이고 떠나버리면 그만이니까. 너 살 가치도 없어. 더는 아무것도 못하게 만들어줄게.